วัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ เขาเจ้าก็ได้เข้ามาตาก อ้าว เราไปเฮ็ดนาอยู่ไส นาปังเมียบ่พัดบ่ จะว่าบ่เห็นมันอยู่เฮือนนะ เจ้าพากันไปเฮ็ดนาปังอยู่สะหบ้าน โอ้ย แดดฮ้อนอีกแล้วพี่น้องเอ้ย บ่ายๆ ค่ำๆ ย่านฝนตกอีกอยู่ ร้อนแบบนี้นะ อากาศร้อนอบอ้าวเนาะ ย่านควบเก่าพุ้นละ ค่ำจักหน่อย วันนี้ก็บ่ได้ไปไสนะคะ ช่วงเช้า ช่วงเที่ยง อู้ หมากลำไยกะดกเลยเนาะ แล้วก็มีธุระนะคะ วันนี้ช่วงบ่ายนะคะ โอ้ย ลู่อยู่ ลุงเสือคิดฮอดลูกชาย คิดฮอดพระนะคะ โอ้ คิดฮอดลูก บ่ได้ไปใส่บาตร ก็เลยไปช่วงเที่ยงนะคะ โอ้ย ฮ้อน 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 พี่น้องเอ้ย ฮ้อนคักฮ้อนแน่ เหงื่อจนว่า โอ้ ลานมันปิดแล้วตัวนี้ มันหน่อยแล้วเนาะ คนขายหน่อยนะ ของซุมยายสันเคยได้เงินหมื่นจักได้เท่าใดเนาะ เมื่อวาน มันแล้วตัว แล้วแล้ว ได้อยู่ดอกเงินหมื่น บ่ได้ดอก มันโลละบาทกว่า ห่วย โลละบาทก็ 6 ตันก็รอบหมื่นแล้ว 6 ตันก็ได้ 6,000 บ่ ตันละพัน ตันละพันเท่าใด 1,300 1,400 โอ้ คนละเหงื่อ ย่าชิพากันไปปลูกผักหวานบ่มื้อนี้ เห็นคลิปเพิ่น แต่ยังกกอกบ่ บ่ ไปปลูกผักหวานบ้านสวนลุงเต่าหั่นล่ะ ผักหวาน 12 ต้นบ่ พ่อชิมาส่ง พากันไปปลูก ปิดแล้วบ่ ปิดแล้วเด้ ใครแน่ เขาเจ้าหว่านข้าวเลยพี่น้อง ข้าวหว่านเนาะ ก็พอหว่านแล้วนะคะ ของอันบ้านสวนอันลุงไหมสมัยก็ยังหว่านจนขึ้นเลย เขียวยาวไปครับ เฮ็ดนาหว่าน ถ้าหว่านเราก็ต้องตกกล้าไว้นำนะคะ เอฟซี เผื่อหม่องใดมันบ่ขึ้นเนาะ เราก็จะได้ไปสร้าง ฝนตกเร่งๆ ให้คนหว่านข้าวแล้ว คือปีกายนี่เร่งก็เร่งจนว่าหว่านตม ได้หว่านตม นี่เขาเจ้าก็หว่านแล้ว แถวนี้ โอ้ แถวนี้แต่เก่าขึ้นก่อนหมู่ ปีนี้มันได้ไถอยู่ แถวนี้ปกติขึ้นเขียวเลย เขาเจ้าบ่ทันได้หว่านปีนี้ ลุงเสือสิพาหว่านบ่ปีนี้ หว่านแหน่ดำนำนะ มีหว่าน เฮ็ดหลายเนาะ มีหว่านแหน่ มีดำแหน่ หว่านก็ต้องตกกล้าไว้นำแหละ ทำหว่านก็ได้ บ่สาม หว่านตมดอกก็บ่หว่านดอก บ่สามบ่ได้กินดอก ต้องตกกล้าไว้นำ เห็นบ่ บางทีนั่นเบิด หลกเบิดเป็นตาก็ยังบ่พอเด้ ข้าวหว่านก็ได้ มันน่ะบ่มีน้ำท่วมดอกนาเฮา ย้านแต่มันบ่มีน้ำแค่นั้นแหละ บักเฟรมไปรายงานโตมื้อนี้เนาะ 25 วันที่ 3 ก็เดินทางนะ งานไปเด้ พ่อมันก็เฮ็ดงานเนาะ กระติกน้ำอยู่ข้างหลัง เฮ็ดขยายไหล่ทางอีกล่ะ เที่ยงเท่าใดละ โอ้ย ทันแล้วมัน โอ้ บ่ายโมง 16 เพิ่นฮอดไส ฮอดวัดแล้ว ถึงแล้ว โคกหนองนา จำปาดง วันนี้เพิ่นพากันไปปลูกผักหวานเบิดแม่มาแล้วบ่ ผักหวาน 12 ต้น รถปลูกจอดอยู่ ไปรถแอดเสือบ่ แอน มื้อนี้แอนอยู่เฝ้าโดม มื้อนี้เวรเฝ้าโดม ได้ฝนตกน้ำมันก็เริ่มขึ้นมาหลายเนาะ ช่วงหว่างหนึ่งหมดแห้งจนสิเบิดเลยเด้ ช่วงบ่ายก็แดดเหมือนเดิมนะคะ อยากนอนค่ะ ขี่รถคืออยากนอนค่ะ ว่าลูกขาดวิตามิน วิตามินหยัง วิตามินน้ำขาว ข้อยได้อยากนอนน่ะ เออ โอ้ย ดอกคูณพุ้นน่ะ ต้นน้อยๆ ก็เหลือง เออ โอ้ย ดอกคูณเสียงแคน เหลือง เออ ช่วงนี้ฝนตกก็ คนก็เริ่มปลูกมันแล้วนะ เพราะว่าดินมันเปียก จักหน่อยมันสิเบิดยามปลูก คือว่าแล้วมัน ปลูกช่วงหน้าฝนมันจะไม่ขึ้นนะคะ ไม่ใช่อะไร คืออยู่กลางทางแผ่ๆ แผ่ๆ แต่ยาย ก็ยังบ่ขึ้น มัน ขึ้นคือเก่า ขึ้นอยู่ แต่ว่ามันบ่คือยามมันน่ะนะ ขึ้นมันก็บ่งามบ่อันนี้ จักมันเป็นหยังบุ มันต้องปลูกหน้าแล้ง ปลูกมัน หน้าฝนมันบ่แม่นหน้าของมัน โอ้ย บ่ได้เอาไม้ไปนำบ่ สะออนดอกคูณยามนี้ ไปแย่ไข่มดแดงบ่ เอาไปค้ำแล้ว บ่ โอ้ย บ่ได้ตัดอยู่ โอ้ย มื้อเช้าเบิ่งคลิปเสือย่าอาชีพไปแย่ไข่มดแดง หลังบ้านลาวได้ไข่อยู่เด้ สิพาเจ้าไปหาแย่อยู่ บ่อยาก อ้าว อย่าว่าแนวนั้นแหม กินแล้วมื้อนั้น ว้าย กินเทื่อเดียวหนึ่ง เบิดปีที่กินเทื่อเดียวบ่ โอ้ ได้เสื้อวังปูใส่สีฟ้า ได้เสื้อองค์ปู่ใส่ ตายไปเลย มัน น้ำมันน่ะบ่ เออ มันบ่ได้ตายง่ายดอกมัน ล็อกไผล็อกมันเด้ นู่นเขาเจ้าปลูกมัน ตอนนี้เราก็ถึงวัดแล้วนะคะ ถึงวัดป่าห้วยบงแล้ว น้ำแห้งลงหลายอยู่ เขายังมาวัด ตลับเมตรบ่ ตลับเมตรหั่นตั๊ว พ่อใหญ่บ่ เออ ปลาสวบแต่ละเทื่อนี่ โอ้ เป็นตาย้านอยู่เด้ พ่อใหญ่อยู่หรอกฟัง ค่ะ เราก็ถึงวัดแล้วนะคะ สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้นะคะ ปลาสองขา ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษาแชนแนลด้วยนะคะ ขอบคุณสำหรับการติดตามรับชม ก็ไปกุดพู้นแหละ เอารถเพิ่นคือจอดอย่างนี้ เจอกันใหม่ อ่ะ เพิ่นบ่รู้จักเนาะ โอ้ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษาแชนแนลนะคะ ขอบคุณสำหรับการติดตามรับชมนะคะ เจอกันใหม่คลิปหน้านะคะ สำหรับคลิปนี้สวัสดีค่ะ